안녕하세요. 세상의 모든 드라마를 리뷰하는 리뷰플릭입니다. 오늘은 아주 특별한 드라마, 바로 개소리 1, 2화 몰아보기 리뷰를 준비했습니다. 와, 이 배우들을 한 드라마에서 함께 볼 수 있다니 믿겨지지가 않네요. 첫 방송부터 독특한 설정과 파격적인 전개로 시청자들을 사로잡은 개소리. 주인공과 반려견의 엉뚱한 케미부터 예상치 못한 반전들까지 웃음과 감동이 함께하는 이야기가 펼쳐졌는데요. 과연 이 드라마가 어떻게 사람들의 마음을 사로잡았는지, 첫 두 화에서 숨겨진 중요한 포인트들과 함께 흥미로운 장면들을 지금부터 하나씩 분석해 보겠습니다. 현실에서도 드라마 안에서도 이순재는 국민을 웃고 울리는 대한민국을 대표하는 대배우입니다. 하지만 순재는 예민하고 깐깐해서 주변 사람들을 참 불편하게 합니다. 완벽주의를 추구하는 그의 행동과 말은 꼬장과 꼰대질로 보일 뿐이라 어느덧 후배 연기자들도 모두 다 기피하는 기피 대상 1호가 되어버렸습니다. 그러다 보니 그의 주변에 사람이 없는 것은 당연한 결과겠죠. 어린 후배 인기 배우가 순재와 함께 연기하고 싶지 않다며 갑질을 하는 바람에 캐스팅이 무산되고 그 길로 방송국을 나온 순재는 꿈에서도 기억하고 싶지 않을 만큼 큰 실수를 하게 됩니다. 갑자기 소변이 참을 수 없을 만큼 급해진 순재는 당황한 나머지 방송국 앞에 주차되어 있던 차량 사이에서 해결해 보려 하는데 순재가 택한 차는 하필이면 유명 배우의 차였고 차 안에 있던 사람들 덕분에 대대적인 망신을 당합니다. 나이가 들면서 생긴 전립선 비대증 때문에 급하게 소변이 마려운 증상이 나타난 겁니다. 그리하여 졸지에 원치 않던 휴가 시간을 갖게 된 순재는 거제로 향합니다. 허탈한 마음으로 쫓겨나듯 찾아간 거제에서 순재는 과거의 스태프들과 만납니다. 젊은 시절 순재와 함께 최고의 프로그램을 만들었던 조명감독 임채무, 방송국 분장사 송옥숙, 작가 예수정, 이순재와 어깨를 나란히 했던 최고의 배우 김용건이 뭉칩니다. 본명 그대로 연기하는 게 친근하게 느껴지죠? 마음은 여전히 전성시절 그대로지만 세월의 흐름은 어쩔 수 없어서 결국 무인 아이스크림 가게에서 포기하고 돌아서야 하는 나약한 노인들로 변해버렸습니다. 고요하다 못해 지루한 거제에서 간만에 회포를 푸는 동안 늙어버린 청춘 스타 앞에 반짝거리는 유튜버 쭈니가 나타나고 그녀는 늙은 배우들을 조롱합니다. 화가 난 용건은 쭈니의 방송에 난입해 난장판을 벌이고 분한 마음을 삭히지 못합니다. 다음날 상상도 하지 못한 일이 일어납니다. 고요하고 평화롭던 거제에 사망사고가 일어난 겁니다. 피해자는 다름 아닌 쭈니. 당연히 어제 마찰이 있었던 용건이 용의선상에 올라 조사를 받습니다. 하지만 용건은 친구들과 밤새 술을 마신 명확한 알리바이가 있었고 당연히 혐의점이 없는 용건의 조사가 끝나면서 경찰도 쭈니가 스스로 생을 마감한 것으로 사건을 정리해 나갑니다. 바로 그때 믿을 수 없는 일이 일어납니다. 호련히 나타난 강아지 레브라도 리트리버 소피. 소피의 목소리가 순재에게 들립니다. 세상에 개의 목소리가 들리다니 이 장면에 놀란 건 우리뿐만이 아니었습니다. 순간 시청률이 5.6%까지 치솟았다고 하니 말입니다. 소피는 순재에게 쭈니의 사고가 타살이라고 말하고 순재가 소피의 말을 들었다며 경찰에 제보하지만 그 말은 말 그대로 개소리 취급을 받고 맙니다. 하지만 소피의 친구인 동네 발발이 구씨의 목격담을 바탕으로 직접 나선 순재와 노인 어벤져스 군단 그리고 지구대 순경 초원은 함께 사건을 멋지게 해결합니다. 범인은 전날 몰래 거제로 숨어 들어온 쭈니의 남자친구였습니다. 덕분에 쭈니를 해쳤다는 말도 안 되는 모함을 받았던 용건의 억울함도 한 번에 해결됩니다. 경찰도 못하는 일을 처리한 노인 어벤져스와 강아지 소피, 구씨의 환상적인 호흡이 돋보이는 장면이었습니다. 오늘은 드라마 개소리 1, 2화 몰아보기 리뷰를 해봤습니다. 초반부터 흥미진진한 스토리와 매력적인 캐릭터들 덕분에 시간 가는 줄 몰랐습니다. 순재의 아들 기동과 용건의 딸 세경이 등장하면서 앞으로의 전개가 더욱 기대되는데요.
여러분은 어떻게 보셨나요? 댓글로 여러분의 의견을 남겨주세요. 이 영상이 마음에 드셨다면 좋아요와 구독도 잊지 말아주시고 알림 설정도 해주시면 빠르게 다음 리뷰에서 만날 수 있습니다. 그럼 다음 영상에서도 또 뵙겠습니다. 제발.